โดย โดย นี่ แล้ว แล้ว เพิ่นจ้ำโป๊ะจ้ำตา พี่น้อง หมายเหตุไว้แบบนี้ล่ะ เพราะว่าเพิ่นแนะนำว่าหมายเหตุไว้ แม่น มันจะง่าย เพิ่นว่านะ หมายเหตุนี่เพิ่นว่า ดินดังกล่าวแม่นห้ามซื้อขายเด็ดขาด เพราะว่าในทุกกรณี นี่ เพิ่นเลยว่าขายบ่ได้นะ ต้องผ่านเพิ่นคือเก่า เหตุผลต้องเพียงพอ ว่าซั่นซะ เพราะว่าเพิ่นเป็นคนเซ็น เพิ่นเป็นอันนั้น สบายดีพี่น้อง สบายดีเด้อ ทักทายสบายดี มื้อนี้บ่าวลีมีภารกิจหนึ่งก็คือสิเอาใบซื้อขายแม่ตู้แก้วนะพี่น้อง ไปเฮ็ดอันสัญญาเนาะ ก็คือวงเล็บไว้หั้นแหละ หมายเหตุไว้ว่าห้ามขายเนาะ บ่อยากให้ลาวขายหั้นนะ บ่อยากให้ลาวขาย ถ้าอันนั้นเนาะ เอา บ่าวลีสิว่า เว้าเลยนะ ห้ามขายถ้าบ่ผ่านบ่าวโอลิ นายบ้าน และก็ผู้ใหญ่ใจดี ให้เขียนจั่งซั่นซะเนาะพี่น้องเนาะ เพื่อให้มันแบบว่าเป็นการดีนะ ป้องกันไว้พี่น้อง ลูกเต้าลาวออกมาก็จั่งสิได้รับได้ฮู้นำกันเนาะ ว่าเป็นจั่งใดหั้นนะ เดี๋ยวๆ พี่น้อง ไปเบิ่งนำกันเลย แม่ตู้แก้วลาวสิว่าจั่งใดนะ ลาวสิยอมบ่หรือว่าจั่งใด เพราะว่าบ่ได้เฮ็ดร่างขึ้นมาใหม่ เพราะว่าเฮาได้คุยกับนายบ้านแล้ว นายบ้านให้แนะนำว่าต้องเอาใบตาดิน ใบอันซื้อขาย ใบมอบกรรมสิทธิ์นะ มาหมายเหตุไว้แล้วนะ บ่จำเป็นต้องร่างขึ้นมาใหม่ให้มันเสียเวลา เพราะว่ามันจั่งกวมๆ ทั้งดินทั้งเฮือนเลย มันจั่งง่าย พ่อบ้านเว้าเนาะพี่น้องเนาะ ก็ถือว่าเพิ่นให้คำแนะนำที่เป็นการดีเนาะ พี่น้อง ถือว่าเป็นการดีที่เพิ่นให้คำแนะนำแบบนั้น ทีนะ เอ้า ไปพี่น้องเนาะ ไปเบิ่งนำกันอีกเทื่อหนึ่งบาดนี้ ทีนะ เด้ ไปใส่แล้ว แม่เฒ่าแก้วไปใส่แล้ว ไปใส่แล้ว สบายดี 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 ไปหาซื้อยามากิน โอ้ ยังบ่ดีบ่ ข้อยว่าเจ้าดีแล้วนะฮะ ย่างคนนักหัวคืออยู่ โอ้ พักผ่อนเด้อ พักผ่อนเด้อ ข้อยก็บ่ได้เอายามา มื้อเช้านี่ เลยเพิ่นบอกอยู่ พี่น้องเอ้ย คือว่าสิแตกนี่ คนนักหัวนะ โอ้ มันตากแดด เป็นนำตากแดดนั่นแหละ ย่างไปซื้อยาพารา ยาดีไข้บ่มี เป็นไข้บ่ จั่งหนักหัว ก็สิไข้หั่นแหล้ว มันหักสิไข้หั่นแหล้วท้องหลาย เออ มันออกฮ้อนออกร้อนกระตุ้นกระตูนี่นะ คือมันสิคุดสิขาดนี่ อาบน้ำหลายไปแฮงเต็ก น้ำหลายแฮงออกฮ้อน บ่ได้เสียฮ้อนหญ้ามื้อนี้เมื่อย เฮ็ดบ่เห็นนะ สิไปนั่งอยู่พุ้น ไปนั่งอยู่พี้อยู่ในนั้นน่ะ มันฮ้อนบ่ มันเอา เป็นหยังดอก เฮ้ย มื้อเช้านี่มาแจ้งข่าวดีสาวเทืองแล้ว มื้อเช้านี่ โอ้ เขาประมาณนี้ ฮู้อยู่บ่ เทืองประมาณนี้แหละ เออ เพราะว่าเพิ่นพังเบิดแล้วมันก็ได้ เพิ่นดีใจอยู่บ่นะ เพิ่นดีใจจนไห้มันก็ได้ บ่มีพ่อมีแม่นะ บ่ติแล้วเนาะ ดีใจเนาะ แต่ละคน ดีใจแล้วมัน ได้รับข่าวดี เพราะว่าคนแถวนี้มีแต่ลาวบ่ได้หั้นนะ แม่น แม่มันก็ดีใจแล้ว มันก็ลูกมันก็หลาย ไฮ่นาก็บ่มี แล้วคันเฮ็ดนาก็เฮ็ดนาหมู่มันก็ได้ โอ้ เป็นรับเฮ็ดนาเขาเจ้าบ่ เฮ็ดนาประมาณนี้แหละ เขาปันกัน ค่าดอกลูกมันนั่นแหละ เอา ข้อยสิเข้าเรื่องเลยแล้วกัน คือตามตกลงกันไว้ในมื้อนั้นว่าเฮาสิเฮ็ดหนังสือนะ แม่น เอาแบบนี้ก็คือข้อยได้ไปปรึกษากับพ่อบ้านแล้ว พ่อบ้านแนะนำว่า เอาอันใบซื้อขายตาดินหั้นไปเขียนลงทางลุ่มหั้น หมายเหตุไว้ก็ได้ เพิ่นว่ามันจะง่าย จะได้เจ้าเห็นดีอยู่บ่หั้นนะ ชุดแล้วไม่หยังก็ได้ เด้อแม่เฒ่าเด้อ เออ อันนี้บ่แม่นเป็นการบังคับได้ เฮ็ดต้องเห็นดีนำกัน แม่น แล้วคันสิเฮ็ดแล้ว เจ้าไว้อยู่ไสเดี๋ยวนี้ใบหยังนะ โทรศัพท์มันนอกอยู่เด้ อยู่เทิงเฮือนบ่ เทิงเฮือน โอ้ เดี๋ยวข้อยสิเอาไปแล้วก็ไอ้อันให้พ่อบ้านเฮ็ด แล้วเจ้าก็มาอ่านให้เจ้า แล้วบ่ มาแล้วเด้กลางเว็น ก็เห็นกลางเว็น กินนี่เห็นแล้วอยู่ ก็คือเราขี่รถออกไปนะ ค่อยย่างเข้ามานี่ กินนี่ อ้าว แล้วนุ่งเสื้อแดงค่ะดิ โอ้ ช่างว่าแท้ ค่อยนั่งในเฮือนมอไซค์เด้ คือเห็นเราจับอันนั้นมันหยังเนี่ยล่ะไป เออ โอเค โอเค เอามา เอามาให้ข้อยอันนั้น เดี๋ยวข้อยแล้ว แล้วข้อยจั่งสิมาอ่านสู่เจ้าฟังเด้อ ว่าเพิ่นหมายเหตุไว้ใด ข้อยสิหมายเหตุไว้ว่าห้ามขาย ถ้าบ่ นายบ้านบ่ฮับฮู้ แล้วก็ผู้ใหญ่เพิ่นบ่ฮับฮู้ บ่าวลิบ่ฮับฮู้ บ่าวลิสิเขียนไว้แบบนี้ คือเฮือนน้องแต ให้มันเข้าใจกัน ถ้ามันจำเป็นอีหลีมันต้องได้ปรึกษากันหั้นนะ อีหยังก็ตามเนาะแม่เฒ่า บ่จำเป็นก็บ่ขายเด้อ โอ้ ถือว่าแม่เฒ่านี่เห็นดี เห็นดีบ่ขัดข้องเนาะ บ่ โอ้ ขัดข้อง อ่ะ เอาใบนั้นมาให้ข้อยเด้อ เดี๋ยวข้อยสิไปอันนั้นเอง เดี๋ยวข้อย ใช่บ่ได้ กระทิงมันนังน้อยเฮ้ย มันบ่ได้น้อยนะ มันจังตอนขุดขี้มาถอกมื้อใดก็ได้ แต่ๆ นะ บ่ได้ก็ได้ ดูแนวบ่บอกหั้นนะ ขุดขี้ดินมาถม ขุดขี้ดินมาถม มันทั้งเบิดแล้วฮะ ไปขุดเอาอยู่ภูมาถมอยู่พี้ โยมาถมในแดดๆ มันจะมันเบิดแล้วฮะ อันนี้ไปเจ้าเมื่อไรเจ้าเมื่อกระตุกใส่น้ำบาดมัน อันนี้ โดย เจ้าบ่ใช้ใช่บ่ ข้อยสิใช้เพียงเลย ข้อยบ่มีแนวใช้ เออ ข้อยให้ข้อยมาใส่ปลาแดกบ่ ให้เจ้าเอาเมือ เออ นี่เด้ ลาวสิให้ข้อยมาใส่ปลาแดก อย่าว่าลาวอยากใส่หั่นใส่นี่นะ ข้อยบ่มีแนวใช้เปล่าดิ บัดยามปลาลงนาให้ข้อยเฮ็ดปลาแดกใส่นี่บ่ หั่น เจ้าก็เอาปลาแดกใส่ มาปั่นเจ้ากินพร้อมเนาะ เอา ลาวอยากได้อันนี้พี่น้องเนาะ ลาวอยากให้เอานี่เมือ บ่มีแนวใช้ เบาลี่ว่ามีแนวลาวใช้ก็ให้ลาวใช้นะ เบาลี่บ่ได้เอาอันอื่นดอก บ่มีแนวใช้เบาลี่ก็เลยสิไปหา หุ้งดีอยู่บ่นี่ไผเจ้านี่ ผมก็ไปตัดแหละ เออ มาบ่เอาเด้อสำมะโน มันได้อยู่ในคือค่อยไว้ที่พื้น เออ เอา จกมาเบิ่งดู นี่ล่ะพี่น้องเฮ็ดรัดกุมไว้ ตามผู้หลักผู้ใหญ่เพิ่นบอกให้ เพิ่นให้ขึ้นรอบคอบแล้ว โอ้ย เพิ่นให้รู้ ใบอันนี้ค่อยอันนี้ ใช่น่ะ ไปสิได้บ่ ใบเพิ่นก็ได้ บัตรมูลนิธิแม่ญิง นี่แหละ สั่งไปถิ่มสิได้บ่ครบเบิดนะค่อยนะ เจ้าอยู่บ้านชัยอุดมเจ้าเนาะ ชัยอุดมทั้งแบงนี่นะ เฒ่าอยู่ในนี่ จะได้มาอยู่ส่วนน้อยนี่ เจ้าไปเลยเขาอยู่สิเด้ มันเหิงแฮงแล้ว มันนั่นเนาะแม่เฒ่า อันนี้ บ่ได้เหิงแล้ว ค่อยแนกเอาได้เข้าอยู่นะ สิเหิงสองให้เด้ เออ ตัวนี้บ่จักนี่ ใบชั่งยานี่ บ่แม่นอันนั้น เออ หน้านี่แหละ ใบเจ้า ใบชั่งยาแปลงกระเพาะมันซอด นโยบายส่ำใดเพิ่นนโยบายอยู่โรงหมอไว้กัน เพิ่นมาเบิ่งครอบครัวนี่ เพิ่นบ่ได้เอานะ เออ เสียเงินแต่ 2 ล้านปลายนี่ ตัวนั้นบ่จักเนาะ ตัวนี้แหละดี ใบซื้อขายดี มีอีกใบหนึ่ง เบิดเท่านี้บ่ ใบเดียวนะ ตัวบ้านนะให้ ซื้อขาย ใบตัวนี้คือใบลงง่ายค่อย ใส่ใบลงง่ายค่อย ลงง่ายก็ไปหา สเก็ตใบลงง่าย เขาลงง่ายมันอยู่นี่แหละ ใบยังอยู่ตามซื้อขาย บ่แม่นบ่ มีอันเดียวนี่บ่ ใบเดียวให้เลยเพิ่นเอาให้นะ เอ้า พี่น้อง มีอันเดียว เบิดแล้วนะ ใบเดียว ไปซื้อ ขาย นี่บัตรไปเอาออกนี่ ประเทศสำโรงข้อยยังสิได้เอานี่ออกก็ได้เสียเงินอีก ลูกข้อยก็มีไปทับแปลงทับกระทิง ตันมันก็บ่ได้อันนั้น เขาไปเฮ็ดสำโรงตอนนี้แหละ ตำรวจเขาผิดพลาดเอง บอกไปเสนอเพิ่นบ่ได้ไปเลยจ้ะ มีอันเดียวเนาะ ใบเดียวเท่านั้นเลย เบิ่งเด้อ กวดเบิ่ง บ่มี บ่มี ก็ยังเบิ่ง ตัวนี้ดิ บ่มี เดี๋ยวเบิ่งดู แม่นตัวนี้บ่จ๊ะ ไปยังไง ดู นะ เออ น่าจะตั้งใจอยู่ดู เป็นยังไงนี่ ง่าย อันนี้พ่อบ้านเพิ่นเซ็นเอานี่เนาะ พ่อบ้านเพิ่น เออ ข้อยสิจะเอาใบนี้เด้อไปให้เพิ่นเขียน เอาใบนั้นแล้วไปซื้อขายนี่ พ่อบ้านเพิ่นห้ามเอาอันนี้ แล้วข้อยก็เอาใบตัวผู้บ้านฮับเอา มึงให้จุดนั้นจุดนั้น คือใบตรงนั้นนี่มาให้ จุดนั้นเขาก็เก็บเมี้ยนนะ บ่เหลียวมาดู ข้อยถ่ายรูปจ้ะนี่ เออ ข้อยเมื่อย เมื่อยบ่ อ้าว เมื่อยได้เจ็บหัวกูมื้อมื้อนี้ เออ เป็นน้ำฮ้อนเนาะ บ่แม่นแต่ไข้ซื่อดอก ตาก็สิบ่ เอา เดี๋ยวข้อยสิเอาไปเฮ็ดแล้ว แล้วข้อยสิเอามาให้เจ้าเด้อ โดย ข้อยไปเฮ็ดแล้วก่อน คันบ่พ้อเพิ่นมื้อนี้ก็มื้ออื่น ตอนเช้าข้อยเห็นเพิ่น ข้อยสิให้เพิ่นเฮ็ดเลย แล้วแต่เจ้าอยู่นำเจ้าบ่เสียดอก แม่น ไปเฮ็ดตัวนี้แล้วล่ะ จั่งข้อยสิมาส่งเจ้า แม่น โอเค แม่เฒ่า ขอบใจ ขอบใจ บ่รบกวนแล้ว เจ้าฮ้อนแฮง เจ้าพักผ่อนซะ สิดังไฟนึ่งข้าวบ่กินนี่ บ่ ข้อยว่าสิดังไฟข้างมือนี่ โอ้ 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 แบบว่าอากาศฮ้อนแฮงอันนั้นได้พี่น้อง โลกแล้วหั้นนะ เนาะ นี่ล่ะพี่น้องเนาะ ใบนี้ครับ สิไปหาทางด้านในบ้านเพิ่น สิแล้วอยู่บ่เด้ตัวนี้ คันแล้วก็แล้ว บ่แล้ว เด้ ยังบ่เลย เพิ่นมาแล้วบ่ในบ้านน่ะ ถือเกียร์ยังนะ เอาเลย โหดไป ไปดี ไปดีเด้อ ถือเกียร์ยังนะ หัวบอกเลย บ่ ข้อยสิเฮ็ดเอกสาร เป็นได้ในบ้านเพิ่นอยู่แล้วบ่ เพิ่นไปแล้วบ่ มาแล้ว มาแล้ว โอเค ข้อยสิไปเซ็นหนังสือก่อน เฮ็ดในไผนั่นน่ะ เฮ็ดแม่ แม่ตู้แก้ว บ่อยาก แปลว่าเฮาป้องกันไว้นะ บ่แม่นว่าห้ามขายไว้นี่นะ แปลว่า มา ไว้ซื้อขายนี่ ลง ลง เอาไปซื้อขายเรื่องอัน ที่ดิน เอาคือมีตะกร้า คือบ่เห็นคือข่าวอยู่ ข้อยไม่เห็นมันขาดได้เจ้า ความหมายว่าป้องกันเฮือนซานนี่บ่ เฮือนซานทั้งที่ดินพร้อม มีอันคนมาตำลังนั่น แบบว่าสมมุติว่าลูกเรา ลูกเต้าเราออกมา สมมุติเราลงหายตายจาก ย่านเขาบ่เว้าคนเว้าเมือหน้าเนาะ มันบ่ทันฮู้จัก แม่น เมือหลังน่ะแม่น แต่เมือหน้าบ่จัก ก็เฮ็ดป้องกันไว้ บ่อยากให้ขายป้าลูกป้าหลานหั้นนะ แม่นแล้ว แล้วเฮ็ดรัดกุมไว้ มีแต่ว่าต้องให้ได้ยืนยันจากนายบ้านจึงสามารถขายได้ นี่เบาเลยสิให้เพิ่นเขียนหมายเหตุอยู่หลังก็ได้ แล้วให้เพิ่นจ้ำอีกเทื่อหนึ่ง แล้วก็จ้ำตัวนี้เนาะ แม่น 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 ฮะ เพราะว่าย่านว่าเพิ่นให้ย่านตอนแม่ตู้แก้วบ่อยู่ แม่น เอาไปทันซะ เอ้า ข้อยไปก่อนเด้อ โดย โดย ต้องเฮ็ดรัดกุมเด้อเจ้าก็เด้อ แม่น แม่น สบายดีเด้อ สบายดี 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 อยู่ดีมี โดย โดย ฮ้อนแฮง ฮ้อนแฮงอากาศพี่น้องเอ้ย เด้ เฮ็ดให้มันรัดกุมพี่น้อง ตามผู้หลักผู้ใหญ่เพิ่นเว้า อ๋อ ทีเดียว เดี๋ยวเบาอีหลีถ่ายอยู่บ่เด้พี่น้องเนาะ คือมีผู้มาอีกพร้อม เฮ้ย มีคนมาอีก เด้ เฮือนนายบ้านก็อยู่ใกล้อีหลีพี่น้อง ย่างเอาก็ฮอด เพิ่นคุ้มครองบ้านเมือง หลายสมัยพี่น้อง เป็น 5 6 7 ปีแล้ว แม่นแหละ ฮ้อนแฮง อีพ่อเฮ็ดนี่ครับก่อนแน่ คราวเดียว คราวเดียว เขียนหมายเหตุให้เฮานี่ แล้วจ้ำพร้อมได้ เด้ ให้เพิ่นหมายเหตุให้ แล้วก็จ้ำ เออ เดี๋ยวฮ้อนแฮงแท้นี่ เดี๋ยวแขกเพิ่นก็มา พี่น้อง แขกอีก โอ้ ขออนุญาตเด้อ ขออนุญาตก่อน ฮ้อนแฮงเลยนะ หมายเหตุให้หลังมันก็ได้เนาะพ่อ แต่เจ้าก็จ้ำอีกได้ปะ เออ ถือหมวกสำวิทย์ให้เปิดบาท เบิ่งตาดินเขาออกแล้วนะ ฮะ แม่นบ่ แต่มันยังออกชื่อผู้เก่า โดย เราบ่เสียเงินเขาก็บ่ ดินมันเหลือเขาก็มาใส่ชื่อผู้เก่า โดย มีแต่ว่าเอาซ่ำนี้ไปก่อนเนาะ อันนี้ไปก่อน ซ่ำนี้เหลือตายเลย ของมันตายแล้วยังบ่ตายอยู่ จับฟื้นมาอยู่ นี่แหละพี่น้องเนาะ เกลือ เด้อ มาอยู่ใหม่บ่ บ่ มาเฮ็ดใบนี่ซื่อ ปานบ่ได้งานหัวหน้าเพิ่นอยากได้ โอ้ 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 เพิ่นถามหาแล้วล่ะ เลยมาเฮ็ดมาหาเพิ่นบาดน่ะ ไปยังยืนที่อยู่บ่ โดย เรียบร้อยแล้วบ่ ครับ ห้ามซื้อห้ามขายเด็ดขาดในทุกกรณี นี่พี่น้อง เพิ่นเฮ็ดรัดกุมไว้อีหลี รัดกุมไว้อีหลี นะฮะ เดี๋ยวบ่าวลี่สิต้องนะก่อน อันนี้ให้ค่าเอ็มร้อยท่านนายบ้านเพิ่นก่อนนะพี่น้องเนาะ เพราะว่าเพิ่นเป็นหูเป็นตาเป็นผู้คุ้มครอง อันนี้บ่แม่นว่าเงินจ่ายค่านั่งได้ ให้ค่าเอ็มร้อย ให้ค่าเอ็มร้อย พอดีข้าไปแปลงจักร ค่าเอ็มร้อยเพิ่นพี่น้องเนาะ ขอบใจพ่อ ขอบใจ ขอบใจเด้อ โดย อันนี้เพิ่นเฮ็ดหนังสือต่อ อุ้ย ฮ้อนแฮง ฮ้อนแฮง มาเลยเด้อ ก็สิมาเขียนซั่น ไปเอามา บ่ได้มีสมโนเอามาก่อน นี่ก็พี่น้อง ได้แล้ว นี่นี่ เพิ่นเขียนใส่หมายเหตุใส่ แล้วเฮาจ่ายค่าภาษี อัน ว่าไงซะ ขอเพิ่น เพื่อให้เพิ่นรับรู้นำกัน มันเป็นแบบว่าการที่เฮาให้เพิ่นรับรู้ มันบ่แม่นได้ว่าพี่น้องการซื้อจ้างหรือหยัง แต่ว่ามันต้องทุกสิ่งทุกอย่างมันต้องมีค่าใช้จ่าย แล้วก็ภาษี ภาษีต้องจ่าย เฮาเฮ็ดแบบนี้ไว้แล้วนี่ เพิ่นก็สิคุ้มครองซอยเฮาว่า เพิ่นก็สิได้รับรู้นำเฮาว่า เฮาเป็นคนอันนั้นแล้ว เฮาเป็นคนเซ็น เฮาเป็นคนเขียน นี่เด้ เฮาก็เลยให้ค่ากาแฟเพิ่น ค่าเอ็มร้อยเพิ่น ส่ำนั้นได้พี่น้องเอ้ย คนเฮานะ เนาะ บ่น้อยแล้วก็บ่หลาย ส่ำนั้นก็คือว่าโอเคเนาะ คันเฮาให้น้อยหลายก็มันบ่งามได้พี่น้อง ค่ากาแฟก็ได้ ทุกอย่างมันแพงขึ้น ว่าซั่นซะ เนาะพี่น้องเนาะ เอา บาดนี้ เอาเมือให้แม่ตุ๊กแก้วกันเลย เฮ้ย จักหน่อยบาง FC ว่า โอ้ เขียนน้อยเดียวคือว่าให้หลายแท้ มันบ่แม่นพี่น้องเนาะ บ่แม่นจังซั่น เพื่อให้เพิ่นเบิ่งแยงควบคุมเด้พี่น้องเนาะ เพิ่นก็ยอมรับได้พี่น้องเอ้ย บ้านนี่ถือว่ามีน้ำใจได้ พ่อบ้านนี่ถือว่าคนย้ายมาเท่าใดเพิ่นก็รับเบิด ย้อนความมีน้ำใจต่อเพื่อนมนุษย์ ว่าซั่นซะ อันนี้ปรับแล้วพอดีเลยแม่นบ่ บ่าวแอน ปรับแล้วพอดีเลยบ่ พอดีเลยได้ บ่ยาก เจ้าเงินได้บ่าวอีหลี เอาคือขยันนะวะ ขยันแล้วคนมาหาก็มาเฮ้ย นี่ดิ เฮ็ดหัวเฮ็ดหาไว้แล้วก็เรียบร้อยพี่น้อง นี่แหละ ป่านนี้มาเลยพี่น้องเลย เอ้า แล้วเนาะ เพิ่นอยู่แม่เฒ่าเอ้ย แม่น ใช้จะกินอมยิ้มมานะ เออ นี่ แล้ว แล้ว เพิ่นจำโป๊ะจำตา พี่น้อง หมายเหตุไว้แบบนี้ล่ะ เพราะว่าเพิ่นแนะนำว่าหมายเหตุไว้ แม่น มันจะง่ายเพิ่นว่านะ หมายเหตุนี่เพิ่นว่า ดินดังกล่าวแม่นห้ามซื้อขายเด็ดขาด เพราะว่าในทุกกรณี นี่ เพิ่นเลยว่าขายบ่ได้นะ ต้องผ่านเพิ่นคือเก่า เหตุผลต้องเพียงพอ ว่าซั่นซะ เพราะว่าเพิ่นเป็นคนเซ็น เพิ่นเป็นอันนั้น ปกติเลยให้เพิ่น 100,000 ค่ากาแฟเพิ่น แม่นแหละ ค่าเพิ่นเบิ่งเพิ่นแยงหั้นแหล้ว เบิ่งแยงชุมเจ้าแล้วซอยกัน มีแต่ว่าเฮาสิมอบคืนให้เจ้าเด้อ ตัวนี้เก็บไว้คือเก่า โดย อ้าว ถือว่าแล้วเวียกบาดนี้ เวียกเนาะ แม่น เก็บไว้คือเก่าหั่นละ ได้บ่ซั่นน่ะ ได้แล้วซั่นเนาะ เดี๋ยวสิไปเขียนให้เด้อ เออ เขียนให้แล้วก็มีตราประทับเพิ่น ตัวนั้นน่ะมันศักดิ์สิทธิ์ ตัวแดงๆ หั่น แม่น โอเค แม่เฒ่า วันนี้ข้อยสิรีบกลับก่อน ฮ้อนแฮง ฮ้อนอีหลีเด้อข้อยนี่ จังใดก็อยู่ดีมีแฮง อ้าว สบายดี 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 โอเค พี่น้องเด้อ ได้เลย แล้วล่ะ บาดนี้พี่น้องเนาะ แม่ตู้แก้วแล้วก็ให้ความร่วมมือเนาะ แบบอย่างสมบูรณ์ โอเค บาดนี้พี่น้อง บ่าวลิกสิได้ขอตัวก่อนเด้อ ฝากกดไลค์กดติดตามคือเก่าคือเดิมพี่น้อง สบายดีพี่น้อง